자, 봐요. 잘 보시라고. 이거 설명을 잘 듣고 때 잘못된 건 나중에 안 된다. 뭐 나무가 많이 들어간다 이래. 하여튼 뭐 열심히 해놔라. 그러니까 불을 좀 더 떼려면 이제 밑에 내가 잠갔어요. 요거를 조금 열어놨다 해도 돼요. 요거를 좀 열어놓는 게 더 좋아요. 이거 굉장히 위험한 거예요. 요거는 약간 열어놨다가 지금 불이 붙었잖아요. 이제 이러면은 자 이제 이게 이제 뭐냐면 요걸로 조정을 다 하는 거예요. 이러면은 이제 불이 약해져요. 그러면 불이 꺼져요. 그런데 꺼지진 않아요. 다 타요. 한데 여러분 밤에 잘 때는 요걸 약간만 열어놓는 거예요. 이거 땡겨가지고 지금 여기 보세요. 이쪽. 여기 보여요? 네. 요게? 네, 요. 안에 보이죠? 요게 요걸 올라가면은 많이 열리는 거예요. 뭐 때문에 났냐면은 추진 나올 때 갖고 이게 안에 타르가 이제 여기 구멍이 있다가 줄어든다. 그럼 저드나무 할 때 이렇게 막 Keep my dignity to keep me clean. Stop the devil watching over me. Let's penetrate their deep inside my skin.